హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ నిరీ టెక్ అండ్ రైడ్. ఫ్రెండ్స్, నేను ఈరోజు మీకు ఒక పాకెట్ పవర్ బ్యాంక్ గురించి అయితే నేను ఈ వీడియోలో చెప్తాను. అది ఆంబ్రెన్ కంపెనీ వాడిది. చూడండి, ఆంబ్రెన్ కంపెనీ అనమాట. సో ఇది ప్రీమియం పవర్ బ్యాంక్ అని చెప్పండి. 5000 mAhలో ఒక పాకెట్లో మనం ఏ విధంగా అయితే ఇన్సైడ్ చేసుకోగలుగుతామో సో ఆ విధంగా అయితే పవర్ బ్యాంక్ ఉంటుంది. ఇక్కడ వచ్చేసి దీని స్పెక్స్ చూసినట్లయితే ఆంబ్రెన్ కంపెనీ సెల్ కెపాసిటీ వచ్చేసి 5000 mAh బ్యాటరీ అండ్ లైథియం పాలిమర్ డ్యూయల్ పోర్ట్స్ అయితే ఉన్నది. 2 పోర్ట్స్ అంటే 10 వాట్స్ ఛార్జర్ అనమాట. ఛార్జింగ్ టైం వచ్చి 4 to 5 hours అని ఉంది. దీనికి స్పెక్స్ అయితే ఈ విధంగా ఉంది. 180 days ప్రీమియం వారంటీ అయితే ఉంది. ఆంబ్రెన్ కంపెనీ చాలా బాగుందన్నమాట. ఇది ఎంఆర్పి వచ్చేసి 999 ఉంది, కానీ నేను ఇది 199 రూపీస్కి ఆఫర్లో అయితే కొన్నాను. సో అరౌండ్ నాకు 200 రూపీసే పడింది. సో ఒకసారి దీన్ని మనం ఓపెన్ చేద్దాం. సో బాక్స్ ఓపెన్ చేసినట్లయితే మనకి ఇక్కడ పవర్ బ్యాంక్, అదేవిధంగా మనకి ఇక్కడ కేబుల్, నెక్స్ట్ మనకి ఇక్కడ యూజర్ మాన్యువల్, నెక్స్ట్ మనకి ఇక్కడ ఆంబ్రెన్ కంపెనీకి సంబంధించిన ఫీడ్బ్యాక్ అయితే ఉంది. సో దీంట్లో అయితే ఇవే ఉంది. సో ఇవన్నీ పక్కన పెడదాం. సో పవర్ బ్యాంక్ అయితే ఇంత కాంపాక్ట్గా ఉంది, ఒకసారి అయితే చూడండి. సో దీని మీద కూడా మనకి 510 అంటే 10 వాట్స్ 10 వాట్స్ అవుట్పుట్ అయితే ఉంది. సో 5000 mAh బ్యాటరీ అండ్ ఇది పవర్ బ్యాంక్ అనమాట. సో దీని సైడ్ ఇక్కడ మనకి ఒక బటన్ అయితే ఇచ్చారు. సో దీన్ని ఓపెన్ చేస్తే మనకి ఛార్జింగ్ ఇండికేటర్ కూడా ఉన్నాయన్నమాట. అంటే బ్యాటరీ పర్సంటేజ్ మనకి ఎంత ఉందో ఈజీగా అయితే ఇక్కడ నుంచి మనకి తెలుస్తుంది. నెక్స్ట్ ఇక్కడ ఆంబ్రెన్ కంపెనీ అని ఉంది. తర్వాత మనకి ఇక్కడ స్టిక్కర్, అదేమో మనకి 2 USB పోర్ట్లు అయితే ఉన్నాయన్నమాట. మైక్రో USB అయితే ఇక్కడ మనకి మైక్రో USB అయితే ఉంది. దీని నుంచి మనం ఫోన్కి ఛార్జింగ్ చేసుకోవచ్చు. దీని నుంచి ఛార్జింగ్ అయితే పెట్టడానికి మనకి ఇది ఉపయోగపడుతుంది. అండ్ నెక్స్ట్ దీన్ని మనం ఫోన్ నుంచి ఛార్జింగ్ దీని నుంచి మనం ఛార్జింగ్ చేసుకోవడానికి అయితే ఉంటుంది. సో ఆంబ్రెన్ కంపెనీ. సో ఇక్కడ మనకి ఆంబ్రెన్ కంపెనీ అని అయితే ఉంది. ఇక్కడ మన లైట్ ఇండికేటర్స్ ఉన్నాయి. అదేవిధంగా మనకి ఇక్కడ వోల్ట్స్ అయితే ఉన్నాయి. మనకి 5000 mAh బ్యాటరీ 10 వాట్స్ అయితే వస్తుంది. అండ్ నెక్స్ట్ మనకి ఇక్కడ యూఎస్బీ కేబుల్స్ అయితే ఉన్నాయన్నమాట. యూఎస్బీ పోర్ట్, దీని నుంచి మనం ఛార్జింగ్ చేసుకోవడానికి ఉంటుంది. దీనికి మనం ఛార్జింగ్ చేయడానికి ఉపయోగపడితే 2 పోర్ట్స్ అయితే ఉన్నాయి. అండ్ నెక్స్ట్ మనకి ఇక్కడ పవర్ బటన్ ఉంది. సో దీన్ని బటన్ టాప్ చేసి ఆన్ చేయాలంటే ఆన్ చేయొచ్చు అనమాట. అండ్ నెక్స్ట్ మనకి యూఎస్బీ కేబుల్ అయితే ఉంది. సో దీన్ని కూడా ఓపెన్ చేద్దాం. సో కేబుల్ అయితే ఈ విధంగా ఉంది. ఒకసారి కేబుల్ కనెక్ట్ చేసి మనకి ఛార్జింగ్ ఎక్కుతుంది ఎక్కట్లేదు చూద్దాము. ఓకే, ఛార్జింగ్ అయితే అవుతుంది. సో ఒకసారి చూడండి, ఛార్జింగ్ అయితే అవుతుంది. సో ఇది కాంపాక్ట్ అనమాట. ఎంత కాంపాక్ట్ అంటే బడ్జెట్లో ఒక 5000 mAh బ్యాటరీ మనకి ఒక 200 రూపీస్లో రావడం అంటే మామూలు విషయం కాదనమాట. నేనైతే దీన్ని 199 రూపీస్కే దీన్ని కొన్నాను. బాగుంది, చాలా అంటే చాలా ప్రీమియం క్వాలిటీ అయితే ఉంది. సో ఇది ఎంత ప్రీమియంగా ఉంటుందో ఒకసారి అయితే మీకు చూపిస్తాను. సో దీన్ని మనం మన యొక్క నా వాలెట్ ఉంది కదా, సో నా వాలెట్లో కూడా పెట్టి నేను బయట తీసుకున్న రోజులు అయితే ఉన్నాయి. ఒకసారి దీన్ని తీసి పట్టుకొని చూపిస్తాను చూడండి. సో ఇది నా వాలెట్ అన్నమాట. సో ఒకసారి చూడండి. సో వాలెట్లో కూడా మనం పవర్ బ్యాంక్ని క్యారీ చేయడం అంటే అసలు మామూలుగా ఉండదు అన్నమాట. సో ఈ విధంగా అయితే మనకి చాలా బాగుంటుంది, చాలా బాగుందన్నమాట. ఇది చూడండి ఒకసారి మనం వాలెట్లో అయితే
ఇది తీసుకెళ్ళిన రోజులు అయితే ఉన్నాయి. బాగుంది, చాలా బాగుంది. అండ్ ప్రీవియస్గా నేను ఒక 3 years బ్యాక్ అయితే ఈ ఎంఐ కంపెనీ పవర్ బ్యాంక్ యూస్ చేసాను. చాలా బాగా వర్క్ అవుతుంది, ఇప్పటికి అవుతుంది. కానీ ఇక్కడ డ్యామేజ్ వచ్చేసరికి నేను అప్గ్రేడ్ అయ్యాను. సో అప్గ్రేడ్ అయితే ఆమ్రాన్ వేస్ట్ అండ్ ఫీల్ ఒక 200 పెట్టినా కూడా చాలా సాటిస్ఫాక్షన్ అనమాట. ఇది కూడా పనిచేస్తుంది, కానీ ఒక పోర్ట్ అయితే రావట్లేదు, ఏ పోర్ట్ తెలియట్లేదు. సో ఫస్ట్ పోర్ట్ పనిచేస్తుంది, నెక్స్ట్ పోర్ట్ ఇది పని చేయట్లేదు అన్నమాట. అందుకని నేను తీసుకొచ్చేసి ఇది పని చేస్తుంది, సెకండ్ పోర్ట్ ఇది పని చేయట్లేదు. అందుకని నేను ఆంబ్రాన్ కంపెనీ వాడాను. సో ఒక 200 రూపీస్లో కొనండి, బాగుంది. వీడియో డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను, దాని నుంచి మీరు ఈ పవర్ బ్యాంక్ అయితే పర్చేస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.